힘들 때 좀 지칠 때 위로받았던 곡들이 있나요. 저희 곡을 홍보하려고 하는 거는 아닌데 실제로 진짜 저는 저희 프레스텔라 곡을 조금 들으면서 조금 정화를 할 때가 있는 것 같습니다. 저희가 이집 때 불렀던 엔젤이라는 곡이 있는데 그거는 굉장히 하란이와 정말 천사들의 합창 같은 그런 느낌의 그 곡이에요. 그러면서 제가 힘들 때나 좀 예전에 그런 기억들을 또 더듬을 때나 이럴 때 한 번 들으면 굉장히 힘이 되는 그런 곡이긴 합니다. 짧게 좀 한 소절 들려주실 수 있어요. 네 분이 같이 엔젤 가 이것을 다 해야 돼. 오케이 서서. 결정적으로. 후! 하나 둘 간다 대체 이 과루 선제 모루 그리워두는 기념의 주님과 함께하라. 그리워두는 기념의 주님과 함께하라. 아유 너무 좋은 곡이네요 진짜 왜 위로받는지 알겠네요 알겠네요 가사 내용이 뭔지 일도 못 알아듣겠는데 가사를 몰라도 위로를 받는다는 맞아요 이런게 좋은 노래입니다 다음 영상에서 만나요